హాయ్, ఐమ్ డాక్టర్ కే స్వామి, ఎండి ఆఫ్ ఆయుష్మాన్ హాస్పిటల్. సో నేను బై ప్రొఫెషన్ ఎండి రేడియాలజీ ఫ్రమ్ సిమ్స్ తిరుపతి. బట్ వైజాగ్ వచ్చేసరికి ఎప్పుడైతే నేను లాక్కినా అంటే ఇక్కడ మెయిన్ కార్పొరేట్ హాస్పిటల్, గవర్నమెంట్ హాస్పిటల్ తప్ప ఒక బ్రిడ్జ్ లేదనిపించిందండి కార్పొరేట్ కి కేహెచ్ కి మధ్యలో. సో ఐ థాట్ ఆఫ్ ఎస్టాబ్లిషింగ్ హాస్పిటల్ విత్ క్వాలిటీ కేర్ అండ్ అఫోర్డబుల్ ప్రైస్. సో ఎప్పుడైతే ట్యాగ్ లైన్ ఎప్పుడైతే పట్టుకున్నానో నా మధ్యలోకి వచ్చింది ఆయుష్మాన్ హాస్పిటల్. అలా 2017లో స్టార్ట్ చేసాం విత్ 50 బెడ్స్. సో ఇట్స్ ఆల్మోస్ట్ లైక్ 7 years. నౌ వి కమ్ టు న్యూ క్యాంపస్ ఆపోజిట్ కేజీహెచ్ గా ఉందండి ఆయుష్మాన్ హాస్పిటల్. సో ఇక్కడ వచ్చేసరికి ఆల్ ఐపీ సర్వీసెస్ లైక్ న్యూరాలజీ, నెఫ్రాలజీ, జనరల్ మెడిసిన్. సో వాట్ ఎవర్ యూ ఆస్క్, సర్వీస్ ఇస్ దేర్ విత్ గుడ్ అఫోర్డబుల్ ప్రైస్ అండ్ క్వాలిటీ కేర్. సో ఆయుష్మాన్ ఎప్పుడైనా సరే సక్సెస్ ఎప్పుడైనా ఎవరైనా నన్ను అడిగితే మాత్రం నా ఒక్క సింగిల్ పాయింట్ ఏంటి, ఎవరు ఎక్కడి నుంచి రాని, ఒరిస్సా నుంచి రాని, శ్రీకాకుళం రాని, విజయనగరం నుంచి రాని, ఏ పేషెంట్ అయినా సరే ఇక్కడ బయటకు వెళ్ళేటప్పుడు మాత్రం చిరునవ్వుతో వెళ్ళాలనేది నా స్టాఫ్కి చెప్తానండి. సో ఆ ఒక్క సక్సెసే ఇప్పటి వరకు నిలబెట్టిందండి. థ్యాంక్ యూ.